Το Αλεξάνδρον Καραϊβά. Ανάμνα. Ένας ζευζέξ αραεύ' τ' Αλεξάνδραν. Ο ζευζέξ. Έλα. Έρθεν. Ξάμενε. Εύρες ατο; Έβρα ατο, Αλεξάνδρε. Για στερώ ντ' εποίκες. Τέρ'! Γιατί πολλά πα 'κ' επιστεύω σε. Καλά, τέρ' έναν και θα πιστεύ'ς με. Ω Θεέ μ' και Χριστέ μ', ντο έν' ατό; Όι, Αλή εμουν, ντο έπαθα; Εύκαιρε. Τιδέν 'κι πορείς να φτάς. Έρθες ανάμον αληθινός. Εθάρρεσες κάτ' εποίκες. Μανίτσα μ'. Ω, στου κέπε μ'. Όλη ετσάκωσεν ατο εύκαιρον. Αβανά, άκ'σον καλά ντο θα λέγω σε. Δέβα εύρηκον ντο θα ίνεται ο φέτος αντάμωμα τη επονάς. Δέβα, δέβα και κλωστοπίσ' ολίγωρα. Πρώτα ούλτς, παιδία, γέρους, γριάδες. Ατό αίτς 'κι ίνεται. Κάποιος θα εξέρ'. Κάθ' απέγκραμε.